인간이라면 누구나 살아가면서 재채기를 하게 되는데요. 그런데 전설에 따르면 재채기를 하기 직전에 눈을 뜨고 있으면 순간적인 압에 의해 눈알이 빠지거나 튀어나오게 된다고 하는데 이게 정말 가능할까요? 물론 인간의 재채기 속도는 수백 킬로미터 수준까지 도달할 수 있기 때문에 인체가 가진 가장 빠른 속도의 반응 중 하나로 꼽히고 있다 보니 가능할 것 같다는 의견이 많은데요. 그렇게 아담과 제이미는 초고속 카메라를 준비하여 눈을 뜬 상태로 재채기를 해보는 실험을 진행해왔습니다. 그런데 사실 재채기라는 과정에서 자신도 모르게 눈을 자꾸 감았다 보니 강제로 눈을 부여잡고 재채기를 해봤지만 눈은 튀어나오지 않았죠. 따라서 전문가의 의견을 들어보니 눈 주위엔 근육이 존재하며 시신경과 연결되어 있기 때문에 재채기로 인해 안구가 빠지는 건 불가능하다고 하네요.